রাতিয়া স্বপ্নত দেখেদ্দে, আল্লার হাছে দোয়া গরি ঘুম গেইয়ে, ঘুম যনর ফরে স্বপ্নত দেখেদ্দে, ফোয়ারে যিয়ত দফন গইজ্জে, ফোয়ার কবরর মাঝে দুয়া স্বর্ণর ডেক। স্বপ্নত্তুন উডি ফজরর নমাজ ফরি গাড়ি এক্কান লই আবার আইস্যে শাহ হুজুরর হাছে। মনে ন মানের আর। হুজুর, অনে দোয়া গইজ্জুন, আল্লায় উগ্গা মরত ফোয়া দিয়ে, মুহাম্মদ নাম রাক্কি, সর্বপ্রথম মুখদি আল্লার নাম বাইর গরাই, আঁর ফোয়ারে আঁই মসজিদ বাদে কিছু ন দেহাই, 5 বছইজ্জা ফোয়া এন্তেকাল অইয়ে, আজিয়া 6 মাস ফরে হুজুর স্বপ্নত দেখিদ্দি, আঁর ফোয়ার কবরর মাঝে দুয়া স্বর্ণর ডেক, কি দেক্কি হুজুর, অনে তাবিরগান গরি দঅ। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কে বলে তার মিক্কে চাইয়েরে হঅদে, তোত্তে ডঁর মানুষ অতি মনে হঅর না, ফইসাঅলা অবি না? এ হতা হঅনর ফরে হঅদে, হুজুর, আল্লায় সম্পদ দিয়ে আঁরে, হনঅ টিঁয়াঅলা অন ফইত্তো নয়, ফইসাঅলা অন ফইত্তো নয়, যা নিয়ামত আল্লায় দিয়ে, এই নিয়ামতর শুকর আদায় গরিত ন ফারি, কিন্তু রাতিয়ে সন্তানর কবরত স্বর্ণর ডেক দেক্কি হুজুর, আঁই কি দেইলম, আঁরে এক্কানা তাবিরগান গরি দঅ না। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কে বলে তার মিক্কে চাই, মুখ দিয়েরে হনঅ আওয়াজ নাই, শুধু ডেম্মে ডেম্মে চকুর ফানি ফরের। হঠাৎ মাইজ্জি তার চেহারার মিক্কে চাই, শাহ সাব হুজুর রহমতুল্লাহ আলাইহি বলে উগ্গা ডাক মারিয়েরে কি হঅর? হঅদে, আল্লার বান্দা, এই দুনিয়ার মাঝে তোরাত্তুন, তোরা স্বামী স্ত্রীত্তুন ভাগ্যবতী আর হনঅ কিয়াই নাই। তোরারে আল্লাহ তাআলায় যে নিয়ামত দিয়ে, নিয়ামত নিয়নর ফরে যে দুয়া স্বর্ণর ডেক দেক্কুস, আল্লাহ তাআলায় তোরারে আরো বড় নিয়ামত দান গইজ্জে সন্তানর বদলার মাঝে। সন্তানর মুখদি আল্লার নাম বাইর গরনর দ্বারায়, সন্তানর মুখদিয়েরে হঅদে অনর আল্লার পরিচয় দিয়নর দ্বারায়, এই সন্তানর কবরর মাঝে যেই দুয়া স্বর্ণর ডেক দেক্কুন, হঅদে স্বর্ণর ডেক নয়। আল্লাহ তাআলায় তোরা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জন্নাত দেহাইয়ে দে, সুবহানাল্লাহ। জন্নাতর হতা হঅনর সাথে সাথে মানুষ ইবা বলে মুসলমান আর টিকিত ন ফারের, হঅদে, হুজুর, আঁত্তে আর বরদাস্ত ন অর। হুজুরর হাত বেড়াই ধরি হইলাম, হুজুর, আঁই তো এহন আর ধৈর্য ধরিত ন ফারির। আঁর ফোয়ারে অমুক জাগাত দফন গইজ্জি, হুজুর, আঁরে এক্কানা যুদি আঁর ফোয়াবর কবর খুঁড়িয়েরে আঁরে ন দেহ, স্ট্রোক গরিয়েরে মারা যাইয়ুম। হুজুরে মুসলমান কিছুক্ষণ তার মিক্কে চাই দেখেদ্দে যে হনঅ এক্কান মুসিবত তার উঅরে আইত্তারে, এক্কান গাড়ি ভাড়া গরি তার ফোয়ারে যে জাগার মাঝে মুসলমান দফন গইজ্জি, এডে দফন গইজ্জি দে কবরস্থানত যনর ফরে হুজুরে বলে কবরস্থানত বইস্যি, হতক্ষণ কবরর মিক্কে চার, হতক্ষণ তার চেহারার মিক্কে চার, দেখেদ্দে যতক্ষণ ফইজ্জন্ত তারে কবর খুঁড়িতি তার সন্তান ন দেহাইবো, তে স্ট্রোক গরিয়েরে মারা যনর সম্ভাবনা। ছোড বাইচ্চার কবর মুসলমান হুজুরে বলে অনর, আস্তে আস্তে গুরা ফোয়ার কবর ইবা হাতে খুঁড়তে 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 যেঁত্তে ছাডারা ফইজ্জন্ত গেইয়ে, আতিক্কে বাঁশর ফাল্লা উল্ডইয়েরে হুজুরে বলে হঅদে, তাড়াতাড়ি তোর সন্তানরে এক নজর চাইল। ওই জোয়ান ফোয়া ইবা বলে নিজর সন্তানরে যেঁত্তে কবরত চাইবার লাই গেইয়ে, হঅদে, হুজুর, চোখ দিয়নর সাথে সাথে দেখিলাম দে আঁর সন্তান 6 মাস আগদি যেন্ডইল্লে দফন গইজ্জি, এন্ডইল্লে কবরর মাঝে আছে দে আঁছা। কিন্তু হুজুর, এক্কান আশ্চর্য হতা, আঁই দেখিলাম দে আমার সন্তানে কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরের। এলাকার যেদুগ্গুন ফোয়া অলে মেহনত গরি, টিঁয়া ফইসা খরচ গরি সম্মেলনর আয়োজন গরের, হাছ গরি সমস্ত ফোয়া অলল্লাই এলাকার মুরুব্বি অলে দোয়া গরিবেন। আল্লায় তারার হালত ফরিবর্তন গরি দঅক। উন অইয়ে দে সমাজর জোয়ান ফোয়া অল অইয়ে দে আঁরাল্লাই বুলিয়েরে ভবিষ্যৎ উগ্গা নক্ষত্র। কিয়াই সমাজর সর্দার বনিবো, কিয়াই মেম্বর বনিবো, কিয়াই চেয়ারম্যান বনিবো, এক একজনে এক এক কাজকর্ম গরিবো, ভবিষ্যৎ দলে দলে আল্লায় উগ্গা উগ্গা বোয়াই দিবো। তো যে সন্তানর শুরু অইতে শেষ পর্যন্ত চরিত্র আখলাক মাইনষে ভালা দেইবো, সমাজর মাইনষে ইবার মিক্কে ধাবিত অইবো। তুঁই যুদি মাথা দি ন উডো, দেশর মানুষরে মানুষর ডইল ন ঠারো, তোঁয়াত্তে যতা আছে, তোঁয়াত্তে ক্ষমতা আছে, তোঁয়াত্তে টিঁয়ার বল আছে, তোঁয়াত্তে আইজ্জা আছে, তোঁয়ার লই হন লাগের, ইয়ান যুদি দিলত আইয়েদ্দে অয়, বুঝিবা দে দুনিয়ার হায়াতও শেষ, আখেরাতও শেষ। দোয়া ফাতি নয়, সব সময় যে যিন্দি যাক ইন্দি বদদোয়া গরাত থাইবো। এ হতাল্লাই ইয়ান এক্কান ভালা হামর মাইজ্যে জোয়ান ফোয়াল জড়িত অইয়ো। আরো সমাজত এন এন হাম গরিবেন। বউত মাইয়া ফোয়ালর বিয়া শাদির বাজি গেইয়ে। জোয়ান ফোয়াল লামিলি হাম ইয়ান যেন এনে গরি ফেলাইত্তারে। আল্লাহ ইতারার, আঁর নবী জোয়ান অলল্লাই বুলি দোয়া গইজ্যে। 2-4-10 জন লামিলি উগ্গুয়া গরিব মাইনষর মাইয়াফোয়া বিয়া দে তো হনো বেফার ন। হনো উগ্গুয়া মানুষ বড় বড় রোগে হষ্ট ফার। দুই চাইর জনে মিলি ইবারে চিকিৎসার লাই কিছু ফইসা হরির ব্যবস্থা গরি দন হনো বেফার ন। ইন অইলদে সামাজিক হাম। ইনর দ্বারা সমাজত আল্লাহর রহমত নাজেল অয়, আর সমস্ত জনগণর, এলাকাবাসীর দোয়া ফাই। তো যাক, সময় মুখতসর, ইয়ান এক্কান মকবুল সম্মেলন, কিন্তু সম্মেলন হিসেবে মানুষর আগমন হম। আঁই ফইল্লা স্টেজর মাইজ্যে উডিয়ারে খিয়াল গইজ্যি দে কেন হনো জাগাত মিটিং টিটিং আছে ফাল্লার। আজি মিটিং আছে না হনো মিক্কে? পার্টির হনো মিটিং নাই? তো মিটিং ন থাইলে এলাকার মানুষ উন হডে? হাইয়ারে হতন আরাম গরের দেরি। যাক, ইবে জোহরুন নামাজর ফত্তুন সম্মেলনর বয়ানর টাইম। সম্ভবত আঁর আগে আরো দুইজন হুজুরে ওয়াজ গইজ্যে। আইজো অনরা আইয়ারে মাহফিলত হাজের অই ন ফারন। তকদির হারাফ অইলে যাল্লাই নাই ইতাল্লাই মেজদাইন্যা বাড়িতো নাই। মক্কার মাইনষে হজর লং ন ফায়। ইবা আঁরার দেশর উগ্গুয়া ভাষা। তাই অনরার সামনে তারার পক্ষত্তুন বিষয় দিয়ে দে উগ্গুয়া। ফত্যি বছর বছর হুজুর অলরে বিষয় বদলাই দিয়ন দরকার আছে। ফত্যিকবার অদে অদে বিষয় দিয়ে, গত বছর, ইয়ার আগর বছর, 2 বছর ফইয্যন্ত মা বাপ সম্পর্কে হতাবার্তা চলের। বিষয় দিয়ন ন দিয়ন অদরগিন, হতা তো বেয়াক্কিন কোরআন হাদিসর। হতা বদলিলেও কোরআন হাদিস তো ন বদলের। এতাল্লাই কিয়াই নমাজর হতা হঅর, কিয়াই সুদ ঘুষর হতা হঅর, আগদিয়ারে হুজুরে হালাল হারামর হতা হইয়ে, কিয়াই বিয়া শাদির হতা হঅর, সম্মেলনর মাইজ্যে চলিবো দে ইন। কিন্তু এক্কান বড় দুঃখর বিষয়, সামনে এন এক্কান পরিস্থিতি আইয়েদ্দে, ওয়াজ নয়, ফোয়াছারে যুদি হাডিয়ারে হুজুর হাবাই দঅ, তো ফোয়াছা কি পরিবর্তন ন অইবো? মা বাফে হনোদিন ফোয়াছার খেদমত ফাইবো ফান সামনে ন লাখে, যা ফাইয়ে ফিছুদি ফাই ফেলাইয়ে। বল হুজুর কিয়া? এন এক্কান যুগ আইস্যে দে এহন। ফোয়া ডঁর অই ন উডে। মাইঝি এক টুলত বই টিভি ন চার? চার না ন চার? চার। একই দোয়ানত বইয়েরে বাপ ফুতে টিভি চার। একই ঘরর মাইজ্যে বইয়েরে বিভিন্ন ধরনর অশ্লীলতা, ভাই, বইন, আত্মীয় স্বজন বেক্কুন বই এক রুমর মাইজ্যে। মানুষর হায়া যেত্তে যাইগই, হায়া যনর উঁয়ারে উঁয়ারে ইতে চোগুত আর আডা ন থাকে। মা হন্যা, বাপ হন্যা, বইন হন্যা, আত্মীয় স্বজন হন্যা, ইন আর চিহ্ন ন থাকে। সমস্ত বেক্কিন হায়ার ভিতর দিয়ারে। এতাল্লাই সর্বপ্রথম কিয়ামতর দিন বর্তমান যুগর আঁরা মা বাফ অল বাজি যাইয়ুম। আঁরার শিক্ষা ইবে শিক্ষা ন অর এহন। ইবে জাগতিক শিক্ষা চলিল, কিন্তু শিক্ষার ভিতরদি বেক্কিন কুশিক্ষা চলেদ্দে। তোঁয়ার সন্তান তুঁই তৈয়ার গরিত ফাইল্লে ইবার উছিলায় আল্লায় তোঁয়ারে জন্নাত দিবো। মা বাফ যেন সন্তানল্লাই জন্নাত, সন্তানও মা বাফল্লাই জন্নাতর উছিলা ন বনে? উছিলা বনে। যেন এক্কান ঘটনা হই, ইন বারবার হইলে আঁরার বুজুর্গ অলর হতা দিলর মাইজ্যে মানুষত্তু এক্কান আসর ফরে। আঁরার শাহ সাব হুজুর রহমতুল্লাহ আলাইহিরে ন চিনো? প্রায় দেইক্কো তো, ফইর মুলি সাব যিবা হয়। এই হাটহাজারী যিয়ান হয়েক বছর এজতেমা অইয়ে, গেইলেন না এজতেমাত? গেইয়্যি। এজতেমার মাঢর ফছিম দি এক্কান স্কুল আছে, board school. Board school ইয়ানর মাঝে বিশাল এক্কান প্রত্যেক বছর বছর সম্মেলন অয়, এহনো সম্মেলনর তারিখ ফইজ্যে। আঁই একদিন সম্মেলনত মগরিবর নমাজ ফরি ওয়াজ গরি লাম্মি, যারত হানা ফিনার আয়োজন গইজ্যে ইতারত যাইর, উগ্গা জোয়ান ফোয়া, মাথাত টুবি, মুখত চাপদাড়ি, ফঁরি আছে, ফকেটত মিসওয়াক। আঁরে সালাম গরি হঅদে, হুজুর, অনর বাড়ি হডে? আঁই হইদে, আঁর বাড়ি রাঙ্গুনিয়ে। রাঙ্গুনিয়ে হঅনর উয়ার উয়ারে বড় গরি উগ্গা নিয়াস ফেলাইয়ে। হঅদে, হুজুর, রাঙ্গুনিয়ে উগ্গা বুজুর্গ, শাহ সাব হুজুর হঅদে ইবা চিনন না? আঁই তো অবশ্যই চিনি, ইবা অইলদে ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির খলিফা। হঅদে হানাফিনে হন, হানাফিনের ফরে শাহ সাব হুজুরর এক্কান ঘটনা হইয়ুম। হাইদাইয়েরে তইয়েরে ইবারে আঁই হইদে, হুজুর, শাহ সাব হুজুরর ঘটনা হইবে, হইয়ুন হন না। ইবা আঁর হাছে শর্মিন্দা অইয়েরে হঅদে, হুজুর, আঁই হনো হুজুর নয়, আঁরে হুজুর ডাকি শরম নইদ্দু, আঁই অইলাম দে উগ্গা ইউনিভার্সিটির ছাত্র। কিন্তু দেখতে লাগেদ্দে, হঅরে সুরি, জুব্বই, ফঁরি, দাড়ি দেখতে লাগেদ্দে উগ্গা মাদ্রাসার মুহাদ্দিসর ডইল। তই তুঁই জিনিস ইন ফাইলা হডে? হঅদে, হুজুর, অনরে ইয়ান হইবাল্লাই বুলিয়েরে শাহ সাব হুজুরর ঘটনা হইতাম চাইদ্দে। কি হইবেন হন? হঅদে, আঁর বাড়ি ইয়ান 2 লম্বর গেইট এন এক্কান জাগাত ফইজ্জি, যে জাগাত আঁরার মসজিদত হনো সমত তবলিগ আইন ন ফারে। খামোখাই আইলো মাইনষে ঢুইকতো ন দে, ভুলে ঢুকিলো বউত কিয়ায় বাইর গরি দে। এন্ডইল্লা মসইত আঁরার দেশত বউত ন আছে, তবলিগি জমাত ঢুকিন ন ফারে দে। উদো ঢুকিন ন ফারে দে নয়। যুদি ভুলো হনো তবলিগ হনো মসইদত ঢুইক্কি দে অয়, এন এন সমাজর মানুষ আছে দে, মসইদ ইয়ান উলফট দিয়েরে, উলফট দি এক্কেবারে ধুই ফেলাই। ওয়াবি ঢুকি নাফাক গরি ফেলাই দে, এক্কেবারে ধুই ফেলাই, এন্ডইল্লা আছে। হঅদে, আঁরার মসইদত হনো সমত মাঝে তবলিগ আইন ন ফারে, আইলো বাইর গরি দি। একদিন হঅদে জোহরর নামাজ ফরি মসইদত্তুন বাইর অইর, হঠাৎ 15-20 জন অইবো, বড় বড় গাট্টি লই লই তবলিগ আইস্যে দে, ইতারার চেহারায় দেহা যাদ্দে বেক্কুন স্কুল কলেজর ছাত্র। স্বাভাবিক মানুষ অইলে এরা বাইর গরি দিবাল্লাই সমাজর মাইনষে নীতিবোধ ন গরে। স্কুল কলেজর ছাত্র যৌথভাবে হনো এক্কান জাগাত যাইলে সরকারে ফইজ্জন্ত ডরাদ্দে ন? এহন ইতারা গেইয়ে আর উগ্গা ফুছার লইয়ে, হঅদে আঁরা বেক্কুন বিআইটিত্তুন আইস্যি দে। বিআইটির ছাত্র 20 জন তবলিগ গইত্তো গেইয়ে দে। এহন মাইনষে হঅদে ইতারারে বাধা দিলে আঁরার লয় বেজাল গরিবো। ইতারারে বাধা ন দি, ইতারার হাম ইতারা গরক, কিন্তু ইতারা হাজ গরিয়েরে সুযোগ ন ফায় ফান, আঁরা হনকে ইতারার লয় বইস্তম ন। উন তো নতুন মেহমান। তো আসরর নমাজ ফরিয়েরে আমির সাবে ডিগলার ন গরে, জমাত গাশতত যাইবো, বেক্কুন বইস্যো। তো গাশতত যাইবাল্লাই উগ্গা এলাকার মাইনষর দরকার ন আছে? নোয়া মানুষ হডে যাইবো? হঅদে ইতারা এলান গইজ্জে, আঁরা কিয়া ইতারার লই ন বই, জোয়ান বুড়ো বেক্কুনেত্তুন বাইর অই, মসইদর হদ্দুর দুরি গরি চার দোয়ান আছে, চার দোয়ানত বই বই চা খাইর এবং ইতারার সমালোচনা গরির। ইতারা বেচারা অল হনো দেশইত্যা মানুষ ন ফাই, নিজর ভিতরত্তুন উগ্গা রাহবর আমির মুতাকাল্লিম বানাই বাইর অইয়ে। বাইর অই এহন বুড়ো উগ্গা চার দোয়ানত্তুন চা খাইয়েরে বাআদ্দি কুলি গত্তে উতারা লাইন ধরি মসইদত্তুন নিয়ালেদ্দে দেইক্যে। দেকি মাত্তর বলে বুড়ো ইবা সিয়ালা খাই দোয়ানত যাইয়েরে হবর হঅদ্দে, হঅদে ওডা আইয়্যির। হন আইয়্যির দে? হঅদে যারাল্লাই মসইদত মাঝে বইস্তু হই দে ন বই, ইতারা তহন দোয়ানত আই ধরি বুয়ায়। তো ইতারা দোয়ানত যাই মানুষরে নমাজ কালামর তালিম দিবো দে, কিয়াই চা অদ্দেক খাই, অদ্দেক ন খাই। এদ্দুর বেক্কুন নিয়েলিয়েরে দাইয়েরে যারগুই, ওই কলেজর ছাত্র ফোয়া ইবা আঁরে হঅদে হুজুর, আঁর বিবেকে বাধা দিয়ে, ইতারা যেন স্কুল কলেজর ছাত্র, আঁই উগ্গা ছাত্র কলেজর। আঁত্তে তারার সামনদি বাইর অইবাল্লাই শরম লাইগ্যে, কিন্তু আঁইও তারাত্তুন লুকি রই। চার দোয়ানর ফিছু দিয়েরে চুলো ঘর আছে দে, ইন্দি নিয়েলিয়েরে হঅদে আঁই ফেশাব গইজ্জুম ফান গরি হলগান উল্ডইয়েরে বই রই। এহন ইতারা তোয়াই তাই যাইবে গুইল্লাই। দোয়ানত ঢুইক্যি, ইতারা দেখেদ্দে মানুষ বেক্কুন বাইর অইয়্যে, জোয়ান ফোয়া ইবা বাইর ন অয়। ইতে ইন্দি ফিছু দি আছে। ইন্দি খিয়াল গরি রইয়্যে দে ইতারা তোয়াই তাই যাইবো গুই তই বাইর অইয়্যে। ইতারা খিয়াল গরি রইয়্যে দে জোয়ান ফোয়া ইবা বাইর ন অয়, নিশ্চয় ইন্দি হডে গেইয়্যে, ইতে যতন ন আইয়্যে আঁরা এতন দোয়ানত তেই থাইক্কুম। দুইজনর নিয়ত দুই অইলে ন, শেষমেশ হঅদে জাগা যিয়ানত বইস্যি এক তো গন্ধদার, আর দিনত দুঁইজ্জো দে এডে মশার উপদ্রব বেশি, মশায় হঁরার। উডি আইস্যি, আইয়নর সাথে সাথে হয়দে আঁর হাত্তান বেড়াই ধইজ্জে। লই গেইয়ে গই আঁরে মসইদত। মসইদত লই যাই, মগরিবর নমাজর ফরে তারা বয়ান দেদ্দে, বিশ্ব ইজতেমাত যাইবাল্লাই মানুষ তশকিল গরের। এহন চিন্তা গরি দে, আঁই যুদি ইতারার লই গেই বুলি আঁর মা বাফে উনে আঁরে তো তিয়াইদ্দে ফুত্তর গরি দিবো। শেষমেশ এক্কান বুদ্ধি গইল্লাম। এদুক্কুন স্কুল কলেজর জ্ঞানী ছাত্তর দ্বীন ইসলামর হাম ইয়ানত আইস্যি। উন তো বেক্কুন আঁত্তুন সরস, যে হনো হলে কৌশলে তারার লই যাইত ফারি নি চাই। হয়দে অনরা আঁরে 10খান মিনিট সময় দও, আঁই দে যাইতাম নয়, বাড়িত্তুন আই। বাড়িত যাই মা বাফরে হয়দে, আঁর উয়াইজ্জা আইজ্জল কক্সবাজার পিকনিকত যার, আঁইও 2-3 দিনল্লাই পিকনিকত যাইয়ুম, আঁর হবর ন লইয়ুম। হঅর-চুঅরগিন লইয়াই যাইবো হইয়ে দে পিকনিকত, আইয়েরে ইতারার উয়ারে 3 দিনল্লাই বিশ্ব ইজতেমাত গেইয়ে গই। হয়দে বিশ্ব ইজতেমাত যাইয়ের হুজুর এডে বেক্কুনে ওয়াজ উনির, ওয়াজ গরের, তশকিল গরের, আঁই কিয়ার ওয়াজত ন বই, ন ঢুকির দে এডে। শুধু চাইরো ফালদি গুজ্জির। আঁই হইদি এত ফালদি গুল্লি লাভবান কি অইল? হষ্ট গরি গেলি বই চাতি। হয়দে হুজুর গুরনর দ্বারায় যে নিয়ামত আঁই এত্তুন হাসিল গজ্জি, আঁত্তে লাগেদ্দে এডে বইলি কেন ফুরো নিয়ামতর অধিকার আঁই অইতাম ফাল্লার। এন অক্তর মাইজ্জে আঁই বারবার ফুছার লইদ্দি, অনরে বিশ্ব ইজতেমার মাঢর মাইজ্জে কি নিয়ামত ফাইয়্যো দে? হয়দে হুজুর, সমস্ত ইজতেমার মাঢর চাইরো ফালদি যিন্দি হানা ফিনা রাঁধের এডে গেলম, মাল দৌলত বেচেদ্দে এডে গেলম, ফায়খানা ফেস্রাব গরেদ্দে এডে গেলম, রান্না বাড়া গরেদ্দে এডে গেলম, হঅর-চুঅর বেচেদ্দে এডে গেলম, চাইরো ফালদি গুত্তে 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 যিন্দি যাইর, ইন্দি দেখিদ্দি আঁই এক্কান নিয়ামত ফাইর। আঁই বারবার ফুছার লইদ্দি, বিশ্ব ইজতেমার মাঢত্তুন কি নিয়ামত ফাইয়্যো দে? হয়দে হুজুর, সমস্ত ইজতেমার মাঢর মাইজ্জে গুত্তে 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 আঁই যিয়ুত যাইর ইয়ুত দেখিদ্দি বিশ্ব ইজতেমার মাঢত্তুন মদিনার খুশবু বাইর অর। এক গোছা হয়দে আঁর নাকর মাইজ্জে মদিনার খুশবু ঢুকের। আঁই এরাদা গরি ফেলাইলাম দে বাড়িত যাই আর নমাজ কাজা গইত্তাম নয়। দাড়ি অদে অদে রাইক্কুম। আঁই গেইয়ি গই, নমাজ কালাম ফরের, জিকির আজকার গরের, কোরআন তেলাওয়াত গরের, ফোঁরিও বাঁধাত আছে। একদিন বলে এশারর নমাজ ফরি ভাত খাইতো বইস্যে, বাফে তার মিক্কা ঠারি ঠারি হদ্দে, ওডা, তোরে দেইদ্দি সন্দেহ সন্দেহ লার, তুই হনো দল অইবার যর গই নি? দাড়িও লাম্বা দেখের, ফোঁরিও দেখের। হয়দে হুজুর, মা বাফ তো মুরুব্বি, মা বাফর লয় হনো বেয়াদফি গরন নাই। আঁই মা বাফর হতা ইতারা হঅর, আঁর গায়ে ন মাতিয়ারে আঁর নবীর তরিকা মতো আমল গরির। মা বাফে যেত্তে ফরে ন আইয়্যের, সমাজর মেম্বর চেয়ারম্যান লাগাই দি ইতারে বুঝাইবাল্লাই। ইতারাও বুঝর, ইতারার বুঝনি ইতারা বুঝর, আঁর আমল আঁই গরির। এন গত্তে গত্তে কিয়ার বুঝত ইতারা আনিত ন ফারে। শেষমেশ বলে মা বাফ অইতে সমাজর মানুষ অইতে বেক্কুন বৈঠক বইস্যি দে, হয়দে ইত্তে জোলাইলি ভালা অইতো নয়, এক্কান হাম গরো, বর্তমান যুগর ফোয়াছাই মা বাফত্তুন বউর হতা বেশ ধরে, ইতারে চল ভান্ডারি চাই আর উগ্গো বিয়া গরাই দি। ভান্ডারি চাই বিয়া গরাই দিলি, ইবে টানি টুনি হই বুলিয়ারে আঁরার রাস্তা লইয়া আইবো। মাইনষে হয়দে হতা ইয়ান ঠিক আছে। বেক্কুনে যাই প্রস্তাব দিয়ে, তোঁয়ার লেহাফরা শেষ, তোঁয়ারও সম্পদ আছে, তোঁয়ার মা বাফে তোঁয়ারে বিয়া গরাই দিবার লাই প্রস্তুত অইয়ে, এহন তোঁয়াত্তে রাজি অন ফরিবো। ইতে হয়দে ভালা হতা না, কিন্তু বিয়া গইজ্জুম দে আঁছা, আঁর মা বাফরে হইবে দে আঁর শর্ত আছে। কি শর্ত? 1 নম্বর যৌতুক লইত ফাইত্তো নয়, দ্বিতীয় নম্বর বৈরাত খাইত ফাইত্তো নয়। ইতে যেত্তে ইবে হইয়্যে হতা ইয়ান, সমাজর মাইনষে মা বাফর হাঁছে যাইয়েরে হয়দে ফোয়া তো একবারে শেষ গরি দিয়ুস। হয়দে কি? ইতার হতায় তো বুঝা যার দে ইতে একবারে ফাক্কা ওয়াবি অই গেইয়্যে। হয়দে বিয়া গইত্তুম হইয়ের কি বলে, বৈরাত খাইতো নয়, যৌতুক লইতো নয়, ইতারে শিক্ষা দিল হনে? মা বাফে হদ্দে ন জুলাইস, ভান্ডারি চাই উগ্গো গলাত বাঁধি দন ফরেদ্দে। চাই চিতি মাইয়া ফোয়া উগ্গো ঠিক গইজ্জে দে একবারে মাজার ফুজরি। ইতে হয়দে ঠিক আছে, আঁর বউয়ে আঁরে এক মিক্কা ওয়াজ গইল্লে আঁই আর এক মিক্কা ইবারে ন গইজ্জুম? গইজ্জুম। যেদিন বিয়া, এক্কান হাইস, এক্কান প্রাইভেট কারত গরি গেইয়্যি, আকদর ফরে বৈরাতি এক হাইস গেইয়্যি দে উনাই গেইয়্যি, হয়দে কারত গরি আঁর বিবিরে লইয়ারে বাড়িত আইর। আস্তে আস্তে গাঁড়ার আগাত আইস্যি, এর মসজিদর মাইজ্জে আসরর নমাজর আজান দের। আঁই বিবির হাত্তান বেড়াই ধরি হই দি, তুঁই আঁল্লাই উগ্গা বেগানা মাইয়াফুয়া, মুহাম্মদি শরা মতে আজি আঁল্লাই হালাল অইয়্যো। আঁই তোঁয়ার স্বামী, তুঁই আঁর ইস্তিরি, মানো না? হদ্দে মানি। হদ্দে আঁই মুসলমান হিসাবে তোঁয়াত্তে এক্কান হতা ফুছর লইয়্যুম, আঁরে হইত ফারিবা নি? বউয়ে হদ্দে কি ফুছর লইবা হঅ না। হদ্দে আওয়াজ উইনতা লাইগ্গো না, কিয়র আওয়াজ? তো আজান ইবা তো বেয়াক্কুনে জানে। হদ্দে ইয়ান আসরর নমাজর আজান দেদ্দে এরি। তই বলে স্বামী হদ্দে, তুঁই আঁত্তে কিছু হক ফাইবে, আঁই তোঁয়াত্তে কিছু হক ফাইয়্যুম। তোঁয়াত্তে আঁই যা হক ফাইয়্যুম, আঁর এক্কান হতা যুদি তুঁই মানো, তইলে তোঁয়ার হক যিন আঁই ফাইয়্যুম, ইন বেক্কিন আঁই মাফ গরি দিয়ুম। হদ্দে কি? হদ্দে আঁই গাড়িত্তুন লামি বাড়িত যাইতাম নয়, আসরর নমাজ ফরিবাল্লাই মসজিদত যাইয়ুম গই, তোঁয়ারে গাড়িত্তুন লামাইয়েরে ঘরত নিয়নর ফরে সমাজর মাইয়াফুয়া অলে মুখ চাইবু, আক্কুলো সাজাইবু, ফুলর মালা দিয়াইবু। এই অক্তর মাইজ্যে উজু বানাই আসরর নমাজসান যুদি ঘরত ফরি লইত ফারো, তইলে আঁই তুঁই আঁর বিবি হিসাবে আঁই তোঁয়ারে গ্রহণ গরি লইয়্যুম, তোঁয়াত্তুন হনো হক আদায় গইত্তাম নঅর। তে মসজিদত গেইয়ে গই। ওই মাইয়াফুয়া ইবারে মুসলমান ঘরত ঢুকনর সাথে সাথে সমাজর মাইয়াফুয়া অলে মুখ চার, টিঁয়া দের, আক্কুলো সাজার, এক একজন এক এক্কান গরের। মাইয়াফুয়া ইবার দিলর মাইজ্যে এক্কান বারবার মুসলমান কি হঅর? হদ্দে এডে ভিতর যেদুন আত্মীয় স্বজন আছে, উন তো আঁল্লাই দুই এক দিন্যা আত্মীয় স্বজনে না। আঁর স্বামী আঁরে এক্কান নসিহত গরিয়েরে মসজিদত গেইয়্যে। এহন যুদি মসজিদত্তুন আইয়েরে ফুছর লই, আঁই যুদি আসরর নমাজ নঅ ফরি দি আঁর স্বামী জানে, আঁরে তো বিবি হিসাবে গ্রহণ গইত্তো নয়। কিন্তু মাইয়াফুয়া ইবাত্তে শরম লাগের, ফরর বাড়িত আইস্যি, কিয়াই নাই, নঅ চিনের। আতিক্কা বলে চোগুর ফানি আই গেইয়্যে, ইস্কুইল্যা মাইয়াফুয়া অলে চাইতো গেইয়্যে দে নোয়া বউ ঠাল আছে। উগ্গুয়ারে ডাকিয়েরে বলে হদ্দে হানে হানে, হদ্দে আঁল্লাই এক বদনা ফানি ফাইবা নি? তো ফানি ফাইবো না ফুছর লইয়ের, ইস্কুইল্যা মাইয়াফুয়াতে ইবা খিয়াল গরি নঅ ফারে, ইবা বুইজ্যে দে নোয়া বউ আইন্যে, নোয়া বউত্তে হনো ফায়খানা ফেস্রাবর হাজত অইয়্যে দে ফান লার। হদ্দে ফানি লাইগতো নয়, আঁর বাথরুম আছে, বাথরুমত চলো। হদ্দে না, বাথরুমত যাইতাম নঅ, ফানি আনো। ফানি আনি দিয়ের, গোঁড়া ভিতরত্তাই দিল্লান একবারে ছোডো উজু হালাম বানাই, ঘরত ঢুকি হদ্দে আঁল্লাই এক্কান জায়নমাজর ব্যবস্থা গরো। এই জায়নমাজত থিয়ার দে সমত হতন মা বাফল্লাই হাঁদের, হতক্কন কিয়াই নঅ চিনের দে হাঁদের, দিল্লান একবারে ছোডো, স্বামীর হুকুম তো মানন ফরের। সমস্ত নানাইয়ুরি বেয়াক্কুন মুসলমান ঘরর মাইজ্যে জমিয়ত আছে। মাইয়াফুয়া ইবা বলে যেত্তে জায়নমাজ বিছাই, আল্লাহু আকবার গরিয়েরে আসরর নমাজর, অনর নমাজর নিয়ত বাইন্দি, মাইয়াফুয়া ইবার নমাজর নিয়ত দেখি, সমস্ত মাইয়াফুয়া বেয়াক্কুনর চোগুর ফানি বলে ডেম্মের ডেম্মের ফরের। আঁই মাইয়াফুয়া হত্তুন আইল আল্লাহ, আঁরা বুড়ো অই গেলাম, দাদি অই গেলাম, মা অই গেলাম, নমাজর মহব্বত তো আঁরার দিলত নঅ মাইয়্যে, বেয়াক্কুন ইবাল্লাই দোয়া গরের। জামাই আইস্যে, জামাইর প্রশংসা গরের দে বউত জামাইত্তে খুশি লার। তে মনে মনে খিয়াল গরের দে, এই সুযুগুন মাইজ্যে যুদি উগ্গুয়া বুজুর্গ ফাইতাম, ওই শাহ সাব হুজুরর ঘটনা তাই দি। এডে আবার ফুয়া ছুয়ার সম্পর্ক আছে। হদ্দে হুজুর কেয়ারি তো নঅ চিনির, ফজরর নমাজ ফরি হাটহাজারী মাদ্রাসার ইক্কে গেই বুড়ো হট্টা লগ ফাই। হদ্দে আঁরার উগ্গুয়া বুজুর্গ দেহাই দঅ না। হদ্দে এহন আইএস হুজুর নাই, ফটিয়ার মুফতি হুজুর নাই, আটহাজারীর মুফতি হুজুর নাই, বোয়ালি হুজুর নাই, হারে দেহাই দিয়ুম? হদ্দে আঁরার জানা মতে রাঙ্গুনিয়া উগ্গুয়া শাহ সাব হুজুর হয় ফটিয়ার মুফতি হুজুরর খলিফা, এডে যাইত ফারো। হদ্দে আঁই তো নঅ চিনি, আঁরে ঠিকানা আন দঅ। এই ঠিকানা ইয়ান লই শাহ সাব হুজুরর মসজিদত আইস্যি, হুজুরে এত্তে এশরাকর নমাজ ফরি বই বই তসবি জফের। তে যাইয়েরে ফিছদি বইস্যে, রাতিক হুজুরে বলে হদ্দে কিল্লাই আইস্যুস? হদ্দে হুজুর আঁই আইস্যি দে উগ্গুয়া রুহানি রুগী, অনে রুহানি ডাক্তরর হাছে। হুজুরে ঠার ফাইয়্যে। হদ্দে বাড়ি হডে? হদ্দে আঁরার বাড়ি 2 নম্বর গেইট। হদ্দে গিয়া আগর দোয়ান খোলা আছে না চা। তে মনে মনে খুশি অইয়্যে দে, হুজুরে আইজ্জো নাস্তা নঅ গরে, আঁর টিঁয়া দিয়েরে নাস্তা গরাইত আইজ্জুম। যাই মাত্তর খোলা আছে, হুজুর কি হাইবেন দে? হদ্দে আঁল্লাই এক সের মুড়ি আনিস, উগ্গুয়া ফঅরুটি আনিস। মুড়ি আর ফঅরুটি আনি দিয়্যে, হুজুরে বলে মুড়ি উনিন্দি হইয়্যে উগ্গুয়া আছে দে, ফইর উগ্গুয়া আছে দে, ইবাত মাইয়্যে ছিঁড়ি দিয়্যে, মাছে হার, ফঅরুটি ইবা কুদ্দো কুদ্দো গরি মাডত ছিঁড়ি দিয়্যে, চড়ুই চরমানে হার। তারে হদ্দে বয়, বইস্যি। হদ্দে শাদি গইজ্জুস না? হদ্দে গইজ্জি হুজুর। ঠিক আছে, শাদি যুদি গরস, তোরা স্বামী ইস্তিরি দুনোজনরে দুইয়ান সবক দির। 1 নম্বরর সবক অইয়্যে দে, নমাজরে কজা ন গরিবি, দ্বিতীয় লম্বর নিয়েশে আল্লাহু ফরত থাবি। ইতে এদ্দুর সবক লই নিজর বিবির হাছে আইস্যি। আইয়েরে হয়, হুজুর এন্ডইল্যা এন্ডইল্যা সবক দিয়্যি, নমাজ কালাম ফরির, নিয়েশে আল্লাহু আল্লাহু জিকির গরাত থাইবে। তারা দুনোজনে মুসলমান। শাহ সাব হুজুর রহমতুল্লাহ আলাইহির আমল ইয়ান গত্তে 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 সংসারি গরের। 3-4 মাস পরদি বলে তার বিবি মুসলমান গর্ভিত অবস্থা অইয়্যি, গর্ভিত অবস্থা অনর সাথে সাথে স্বামী স্ত্রী দুনোজনে আল্লাহর দরবারর মাঝে মুসলমান নেককার সন্তানর লাই আল্লাহর দরবারত কি হঅর, رب هب لي من الصالحين، رب هب لي من الصالحين। এন ভাবে মুসলমান আল্লাহ তাআলার দরবারত স্বামী স্ত্রী দুনোজন উগ্গো নেককার সন্তানর লাই আল্লাহর দরবারত ফরিয়াদ গরের, ইয়া আল্লাহ, যুদি আঁরারে উগ্গো নেককার সন্তান, ফুরুষ সন্তান দঅন, আঁর সন্তানরে আঁই নাম রাইক্কুম দে মুহাম্মদ। অনে যুদি দয়া গরি উগ্গো ফুরুষ সন্তান দঅ, আঁর সন্তানর নাম আঁই মুহাম্মদ রাইক্কুম। আঁরা তোশ গরের স্বামী স্ত্রীত্তি। চঅ, এদ্দুরর মাইজ্যে তারা দোয়া দোয়া গত্তে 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 গত্তে, আলহামদুলিল্লাহ, কিছুদিন ফরে আল্লাহ তাআলায় তারারে উগ্গো মরত ফোয়া দিয়্যে। তো মরত ফোয়া ইবার সুন্দর নাম মুহাম্মদ নাম রাখি আকিকে টাকিকে গরাই গরাই এহন সন্তানরে লালন ফালন গরের। আঁরার দেশর মাইজ্যে সন্তান গর্ভিত অবস্থাত লইয়েরে যে মাইয়াফোয়ালে রাইত হাডার মোবাইল লই লই, মাইয়াফোয়ানর ফেডত্তুন হনোদিন নেককার সন্তান বাইর অইবো না? ন অইবো। নমাজ নাই, কালাম নাই, নিজর সন্তান গর্ভত লই ধান্ন ঠিঁয়া লাগার, সন্তান গর্ভিত অবস্থার মাইজ্যে গান উনের, সন্তান গর্ভিত অবস্থার মাইজ্যে নমাজ নাই, কালাম নাই, সন্তান গর্ভিত অবস্থার মাইজ্যে অনর সুদ খার, ঘুষ খার, গিবত গরের, শেকায়ত গরের, সন্তান ইবে এই ফেডর ভিতর বেক্কিন ক্যাসেট ন গরের? ক্যাসেট গরের। ওই সন্তান ভূমিষ্ঠ অনর ফরে মা বাপ দুনোজনে মুসলমান সুখ মুহাব্বত গরিয়েরে মুহাম্মদ নাম রাইক্যি, নাম রাহনর ফরদিয়েরে ফোয়ারে মুসলমান হতক্কন মায় লয়, হতক্কন বাফে লয়, এন গত্তে গত্তে আদর দয়া গত্তে গত্তে যেঁত্তে বলে ফোয়ার বছর 1 বছর অইয়্যি, ফোয়ার বছর যেঁত্তে 1 বছর অইয়্যি, ফোয়ার মাঝে মাঝে মুখ ফুডিবার লাই চার। এই সমত মাইজ্যে মা বাফে চিন্তা গরের দে, আঁর সন্তানর সর্বপ্রথম মুখ দিয়েরে আল্লাহর নাম্মান বাইর গরাইত ফারি নি চাই। আইজো মুসলমান আব্বু ডাকিত ন জানের, আম্মু ডাকিত ন জানের, মুখ লারি লারি হতা হইতো চার। এই অক্তত বলে বাফে আসরর নমাজ ফরি একদিন ঘরত আইয়েরে নিজর সন্তানরে কুলত লই সন্তানর মুখর মিক্কে চাই চাই মুসলমান আল্লাহু আল্লাহ, আল্লাহু আল্লাহ গরের। ফোয়ায় মুসলমান বাফর মিক্কে এক নজরে চাই রইয়্যি, শুধু মুখ খুইলতো চার, মুখ দিয়েরে বলে আওয়াজ বাইর গরিত ন ফারের। আতিক্কে বাফে হঅতে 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 বাফর মুখদি বলে ছোড সন্তানর মুখদিয়েরে আল্লাহু শব্দ বাইর অই গেইয়্যে, সুবহানাল্লাহ। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. خود به خود کامل نشد ملای روم، تا غلام شمس تبریزی نشد. صد کتاب و صد ورق در نار کن، سینه را از عشق حق گلزار کن. আল্লাহু শব্দ বাইর অনর সাথে সাথে মা বাপ দুনোজনে মুসলমান শুকর আদায় গরি চকুর ফানি পরের ডেম্মের ডেম্মের। ইয়া আল্লাহ, আঁর সন্তানর মুখ দিয়েরে সর্বপ্রথম তোঁয়ার নাম লোয়ায়। ইয়া আল্লাহ, আঁর সন্তান যুদি বাঁচি থাকে দে অনে হায়াত দিলি উগ্গুয়া হাফেজ বানাইয়্যুম, আলেম বানাইয়্যুম। মা বাপ দুনোজনে মুসলমান নিয়ত গইজ্যি, এই সন্তানর বয়স অতে অতে যেঁত্তে বলে 4-5 বছইজ্যা অইয়্যি, সন্তানরে ফত্যিক দিন উগ্গুয়া অনর পাঞ্জাবি সিলাই দি, মাথার মাইজ্যে টুপি দি, ফত্যিক দিন বলে মসজিদর মাইজ্যে বাফর উয়ারে আপ ডাউন গরের। আঁরার ফোয়াছা 4-5 বছইজ্যা অইলি, বাফে মসজিদ দেখাই দে না, ডঁর মিক্কে মেজ্জান দিলে এডে নে গুই দি। এত্তর এক্কান মেজ্জান, আঁর নাতিও ছাড়া কেনে যাইয়্যুম? এত্তর এক্কান ফারার মাইজ্যে মেজ্জান চলের, আঁর ফোয়া ছাড়া কেনে যাইয়্যুম? ফোয়ারে হাত ধরি ধরি মেজ্জান দেহর, সিনেমার হল দেহর, বল খেলা দেহর, ক্রিকেট খেলা দেহর। অনর বিভিন্ন বিয়া শাদির অনুষ্ঠান দেহর, এন্ডইল্যা ফোয়াবারে ছোড হালে এক্কান মসজিদ দেহাই ন ফারো না, মক্তবত গুরা গুরা ফোয়ালে শিক্কে নেদ্দে কোরআনর, এডে নিনিয়েরে তুঁই ঢাগদি বোয়াই বোয়াইয়েরে তুঁই বইস্তে ফোয়ায়ও শিকতো, কেন গরিয়েরে ফোয়াছারে নেককার ফরহেজগার বানাইবে? হয়দে হুজুর, এন গত্তে গত্তে ফোয়ার বয়স যেত্তে 5 বছর অইয়্যে, ফত্যেক দিন মসজিদত আপ ডাউন গরির। একদিন বলে ফুস মাইস্যে, শীত বেশি ফরের। শীত ফরের ইয়ের, হয়দে এশার অক্তত মাইয়াফোয়া বিছানত ফইজ্যে দে ঘুমি ধরি গেইয়্যে, ফোয়ারে আর মসজিদত ন নি। কিল্লাই ফোয়াইবাত্তে নমাজ কনো ফরজ ন অয়। যেত্তে মসজিদত ন নে, ফোয়া ঘুম গেইয়্যে, সকাল বেলা হয়দে কুয়াশা বেশি, ঘুমুত নাইজ্যে রাখিয়েরে আঁই মসজিদত গেইয়্যি। গুরা ফোয়ারে মসজিদত নিয়নর দরকার নাই, যেত্তে হুশ গরের এত্তে নিদ্দে এরি। মসজিদত্তুন আইয়েরে হয়দে ফজরর নমাজ ফরি খিয়াল গইজ্যি দি, উয়ারে ফোয়া লইয়েরে নাশতা গইজ্যুম, নিয়েরে উগ্গুয়া পাঞ্জাবি গত দি মাথাত টুবি দিয়াই, মক্তবত হুজুরর হাঁছে নিয়েরে গছাই দি আইস্যুম। এদ্দুর বাইগ্যি ফজরর নমাজ ফরি বাড়িত আইস্যি, আঁর বিবিয়ও হয়দে নমাজ কালাম ফরি দস্তরখানা বিছাই নাশতা তৈয়ার গরি, আঁরার লই নাশতা গরিবাল্লাই ফোয়ারে যেত্তে অনর ডাইক্তো গেইয়্যে বিছানত, আতিক্কা বলে হম্বল উইদ্দা গরি দেখেদ্দে ফোয়া হম্বলর তলে মরি রইয়্যে। ও মুসলমান সমাজর ভাই বন্ধু অল, নিজর মা বাফর দিলি বরদাস্ত ন গরের। এন্ডইল্যা সন্তান যিবার মুখদিয়েরে সর্বপ্রথম আল্লাহর নাম বাইর অইয়্যে। শুরু দি অইতে লইয়েরে বাফর লই হাত ধরি ধরি মুসলমান মসজিদর মাঝে আপ ডাউন গরের। এন্ডইল্যা সন্তান দুনিয়াত্তুন হঠাৎ মাঝে যুদি বিদায় নেদ্দে অয়, মা বাফর দিলি আর বরদাস্ত গরে না। এই সন্তান যেত্তে মুসলমান মৃত্যু অবস্থার মাঝে কম্বলর তলে ফাইয়্যে, ফঅনর ফরে হনো কুফুরি কালাম বাইর ন গরে, আল্লাহর দরবারত বলে দোয়া গরেদ্দে, আল্লাহ তুঁই উগ্গুয়া নিয়ামত দিয়্যো, তোঁয়ার নিয়ামত তুঁই লই গেইয়্যোগই, আঁরাত্তে হনো কিছু গরনর নাই, কিন্তু নিজর দিলর উতে বুঝ দিত ন ফারির আল্লাহ। মা বাফ দুনোজনে মুসলমান সন্তানর শুকুর অবস্থার মাঝে গোসল টোসল দিয়াই, সন্তানরে মুসলমান কফনর হঅর ফিঁদাই জানাজার নমাজ ফরি এক্কান কবরস্থানত দফন গইজ্যে। দফন গরনর ফত্তুন অইতে ফত্যেক দিন রাতিয়ে বলে যে বিছানর মাঝে সন্তান মারা গেইয়্যে, এই বিছানিয়ানর মাঝে মা বাফ দুনোজন বই বইয়েরে সন্তানর লাই হাঁদে। সারা রাইত ভর মুসলমান হানতে হানতে ঘুমাইয়্যে। এত্তে 6 মাস যঅনর ফরে একদিন বলে বাফে এশারর নমাজ ফরি আইয়েরে এন ভাবে হাঁদেদ্দে, আল্লাহ, আঁর উগ্গুয়া মাসুম সন্তান অনে নিয়ামত দিয়্যুন, অনে নিয়ামত লই গেইয়্যুন গই, আঁত্তে কিছু গরন নাই, ইয়া আল্লাহ, আঁত্তে এক্কান জিনিস আরজু লাগের। আঁর ছোড মাসুম বাইচ্চা এন্তেকালর ফরে অমুক কবরস্থানত দফন গইজ্যি, ইয়া আল্লাহ, আঁর সন্তান কবরর ভিতরে কি অবস্থার মাঝে আছে, আঁরে এক্কানা স্বপ্নত দেহ না। ইয়া আল্লাহ, আঁর ফোয়াউয়ার ভিতরে কেন গরের, আঁরে এক্কানা স্বপ্নত দেহ। হাঁদি রাঁদি বলে রাতিয়ে ঘুম গেইয়্যে, বাফে আতিক্কা স্বপ্নত দেখেদ্দে, তান ফোয়ার কবরর মাঝে দুয়ো স্বর্ণর ডেক। রাতিয়ে স্বপ্নত দেখেদ্দে, আল্লাহর হাঁছে দোয়া গরি ঘুম গেইয়্যে, ঘুম যঅনর ফরে স্বপ্নত দেখেদ্দে, ফোয়ারে যিয়ত দফন গইজ্যে, ফোয়ার কবরর মাঝে দুয়ো স্বর্ণর ডেক। স্বপ্নত্তুন উডি ফজরর নমাজ ফরি গাড়ি এক্কান লই আবার আইস্যি শাহ হুজুরর হাঁছে। মনে ন মানের আর। হুজুর, অনে দোয়া গইজ্যুন, আল্লাহ উগ্গুয়া মরদ ফোয়া দিয়্যে, মুহাম্মদ নাম রাক্কি, সর্বপ্রথম মুখদি আল্লাহর নাম বাইর গরাই, আঁর ফোয়ারে আঁই মসজিদ বাদে কিছু ন দেহাই, 5 বছইজ্যা ফোয়া এন্তেকাল অইয়্যে, আজিয়া 6 মাস ফরে হুজুর স্বপ্নত দেখিদ্দি, আঁর ফোয়ার কবরর মাঝে দুয়ো স্বর্ণর ডেক, কি দেক্কি হুজুর অনে তাবিরগান গরি দঅ। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কা বলে তার মিক্কা চাইয়েরে হয়দে, তোত্তে ডঁর মানুষ অতি মনে হঅর না, ফইসাঅলা অবি না? এ হতা হঅনর ফরে হয়দে, হুজুর, আল্লায় সম্পদ দিয়্যে আঁরে, হনো টিঁয়াঅলা অন ফইত্তো নয়, ফইসাঅলা অন ফইত্তো নয়, যা নিয়ামত আল্লায় দিয়্যে, এই নিয়ামতর শুকর আদায় গরিত ন ফারি, কিন্তু রাতিয়ে সন্তানর কবরত স্বর্ণর ডেক দেক্কি হুজুর, আঁই কি দেইলম, আঁরে এক্কানা অনর তাবিরগান গরি দঅ না। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কা বলে তার মিক্কা চাই, মুখদিয়ারে হনো আওয়াজ নাই, শুধু ডেম্মে ডেম্মে চোগুর ফানি ফরের। হঠাৎ মাইজ্জে তার চেহারার মিক্কে চাই, শাহ সাব হুজুর রহমতুল্লাহ আলাইহি বলে উগ্গা ডাক মারিয়ারে কি হর? হদ্দে আল্লার বন্দা, এই দুনিয়ার মাইজ্জে তোরাত্তুন, তোরা স্বামী স্ত্রীত্তুন ভাগ্যবতী আর হনো কিয়াই নাই। তোরারে আল্লাহ তাআলায় যে নিয়ামত দিয়্যে, নিয়ামত নিয়নর ফরে যে দুয়ো স্বর্ণর ডেক দেইক্কোস, আল্লাহ তাআলায় তোরারে আরো বড় নিয়ামত দান গইজ্জে সন্তানর বদলার মাইজ্জে। সন্তানর মুখদি আল্লার নাম বাইর গরনর দ্বারায়, সন্তানর মুখদিয়ারে হদ্দে অনর আল্লার পরিচয় দিয়নর দ্বারায়, এই সন্তানর কবরর মাইজ্জে যেই দুয়ো স্বর্ণর ডেক দেইক্কোন, হদ্দে স্বর্ণর ডেক নয়। আল্লাহ তাআলায় তোরা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জন্নাত দেহাইয়ে দে, সুবহানাল্লাহ। জন্নাতর হতা হঅনর সাথে সাথে মানুষ ইবা বলে মুসলমান আর টিগি ন ফারের, হদ্দে হুজুর, আঁত্তে আর বরদাস্ত ন অর। হুজুরর হাত বেড়াই ধরি হইলাম দে, হুজুর, আঁই তো এহন আর ধৈর্য ধরি ন ফারির। আঁর ফোয়ারে অমুক জাগাত দফন গইজ্জি, হুজুর, আঁরে এক্কানা যুদি আঁর ফোয়ার কবর খুঁড়িয়ারে আঁরে ন দেহ, স্ট্রোক গরিয়ারে মারা যাইয়ুম। হুজুরে মুসলমান কিছুক্ষণ তার মিক্কা চাই দেখের দে যে হনো এক্কান মুসিবত তার উঅরে আইত্তারে, এক্কান গাড়ি ভাড়া গরি তার ফোয়ারে যে জাগার মাইজ্জে মুসলমান দফন গইজ্জে, এডে দফন গইজ্জে দে কবরস্থানত যঅনর ফরে হুজুরে বলে কবরস্থানত বইস্যি, হতক্ষণ কবরর মিক্কে চার, হতক্ষণ তার চেহারার মিক্কে চার, দেখের দে যতক্ষণ ফইজ্জন্ত তারে কবর খুঁড়িতে তার সন্তান ন দেহাইবো, তে স্ট্রোক গরিয়ারে মারা যঅনর সম্ভাবনা। ছোড বাইচ্চার কবর মুসলমান হুজুরে বলে অনর, আস্তে আস্তে গুরা ফোয়ার কবর ইবা হাতে খুঁড়তে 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 যেঁত্তে ছাডারা ফইজ্জন্ত গেইয়্যে, আতিক্কে বাঁশর ফাল্লা উল্ডাইয়ারে হুজুরে বলে হদ্দে, তাড়াতাড়ি তোর সন্তানরে এক নজর চাইল। ওই জোয়ান ফোয়া ইবা বলে নিজর সন্তানরে যেঁত্তে কবরত চাইবার লাই গেইয়্যে, হদ্দে হুজুর, চোখ দিয়নর সাথে সাথে দেখিলাম দে আঁর সন্তান 6 মাস আগদি যেন্ডইল্যা দফন গইজ্জি, এন্ডইল্যা কবরর মাইজ্জে আছে দে আঁছা। কিন্তু হুজুর, এক্কান আশ্চর্য হতা, আঁই দেখিলাম দে আমার সন্তানে কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরের। فکر باطل سے ہٹا دے دل سے رب، فکر باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ আল্লাহ তাআলা মুসলমান কুরআনর মাইজ্জে ডাইরেক্ট ডিক্লার গরি দিয়ে দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। ও মুসলমান, মুসলমানর সন্তানর ফোয়াল, যারা বিয়া শাদি গইজ্জো, নিজর সন্তানর বাফ অইয়ো, রাতিয়ে মুসলমান ন দেহ না, এই সন্তানে শীতকাইল্যা রাতিয়ে কেতা ভিতর, উমর ভিতর মুসলমান ফেশাব গরি দিয়নর ফরে, মায় উডিয়ারে মুসলমান হত ধরনর হতবার দর খনর হসুর বদলার, বদলাতে বদলাতে এক্কান ফুয়ানা হঅর চোর কিচ্ছু নাই, কিন্তু সন্তানরে তোয়াই তাই ফুয়ানা কেতা ভুতুর রাকে, ওই মুতুর কেতাগত দি দিয়ারে রাইত মায় ন হাডায় না। এন গইত্তে গইত্তে মুসলমান এই সন্তানরে হত হষ্ট গরি গরি মা বাফে লালন ফালন গরের, এতিক্কিল লালন ফালন গরনর ফরও আজিয়ে তোর দেমাকে হয় দে না, তোর মা বাফ যেঁত্তে বুড়ো অই গেইয়ে, তোর মা বাফে যেঁত্তে রত হারাই ফেলাইয়ে, তুঁই অনর জোয়ান হালর অবস্থা খিয়াল ন গরিবা না? ন হাই হাবাইয়ে, ন ফিঁদাই ফিঁদাইয়ে, প্রত্যেক জাগার মাইজ্যে মুসলমান মাথার ঘাম ফাত্তালত ফেলাইয়েরে হম টিঁয়া হামাইলো, যত হাট বাজার গরিবো গরক, নিজর সন্তানরে অনর পকেটত গরি হনো নাস্তা ছাড়া ঘরর মাইজ্যে কদম দি না। এন্ডইলে বুড়ো মা বাফ যারা ঘরত আছে, বুড়ো মানুষ মুসলমান, গুরো ফোয়াত্তুন মুসলমান হারাফ অই যায়গই। ছোড ফোয়ায় যুদি বিছানর মাইজ্যে হাঁদের দয়, গুরো ফোয়ায় যুদি ডুলনর মাইজ্যে হাঁদের দয়, মা বাফে আত্মীয় স্বজন বিয়াক্কুনে কুলত লইয়েরে আন্দ গরাইবাল্লাই চেষ্টা গরে, কিন্তু বুড়ো বুড়ি হাঁদনর সাথে সাথে ইবারে আল্লায় ন কানের গই হই হই গাইল দের নয় না? বুড়ো যুদি একবার দুইবার হাঁদের দয়, ফোয়ারে ডাকের দয়, ইবা এগজ ফেডে ফেডে কা গরে, ইবার মঅত কা ন অর হইয়েরে গাইল দের, তুই দরকার আছিল নে? এই অবস্থার মাইজ্যে মা বাফত্তুন মেইন দোয়া লনর টাইম অইয়ে দে এই অক্তত। যেঁত্তে অসল অই যায়গই, কিছু ন বুঝের, গুরো ফোয়ার ডইল, হানার লুচি নাই, হাঁডিবার রত নাই, সন গই অক্তর মাইজ্যে হনো এক্কান কিছু হইলে, দরো হতা হইলেও চকুর ফানি আইবো, খেদমত গইত্তে ঢাকে যাইলেও চকুর ফানি আইবো। এহন দরো হতা হইয়েরে দিলত হষ্ট দিয়েরে বদদোয়া লইবে, নাকি মুসলমান যে হনো জাগার মাইজ্যে যাইবার সমর মাইজ্যে নিজর মাত্তুন দোয়া লইবে, আম্মা, আঁই এক্কান নতুন ব্যবসা খুলিবাল্লাই চিন্তাধারা গইজ্যি। তামাম পৃথিবীর মাইজ্যে তোঁয়ারাত্তুন অনর দোয়ার পাত্তর আল্লায় আর হনো কিয়াই ন বানায়। ও মাজান, তুঁই অনর যে হনো ডইল্যা, যে হনো ভাষা দি দোয়া গইল্যে আঁই কামিয়াব অইত ফাইজ্জুম, আঁল্লাই দোয়া গরিবা। শব্দ হনর সাথে সাথে ও মুসলমান হনো ধরনর কেয়ারি কিছু হন ন ফরে, অটোমেটিক মা বাফর চকুর ফানি ডেম্মের ডেম্মের ন ফরে না? خدمت مادر و پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. এ হতাল্লাই মুসলমান আল্লাহ তাআলা ফরমাদ্দে, বন্দা, দুনিয়াত থাকতে যারা যেদ্দুর ফারো খেদমত গরো, যিয়ান হাবাইবাল্লাই মনে চার হাবাইয়েরে দোয়া লো, যিন্দি যিয়ান গইত্তে মনে হয় ইয়ান গরিয়েরে দুনিয়া আখেরত দুনুয়ান কামিয়াব গরো। দুনিয়ার হায়াত শেষ অনর ফরে যেঁত্তে কবরর মাইজ্যে মা বাফ যাইয়েরে শুরু অইয়ে, আজিয়ে সম্মেলন চলের, যেদুগ্গুনর মা বাফ কবরস্থানর মাইজ্যে আছে, সমস্ত বিয়াক্কুন মুসলমান দিল্লান বলে খুশি অই থাকে। আজিয়ে আঁরার কবরস্থানত কেন আঁর ফুজ্জি অলে কি আনিবো ফান ফান লাগে। বিয়াক্কুন খুশি অই থাকে। আজিয়ে আঁরার দেশর সম্মেলন চলের, আঁরাল্লাই আঁর ফুজ্জি অলে কিছু আনিবো, ঘরত যাইয়েরে যাইবার সমত ফোয়া ছঅল্লাই নাস্তা লই যর, মা বাফর কবর জিয়ারত গরাইতে যনর সাথে সাথে আল্লায় বলে এই সন্তানর দোয়ার রহমতর নজর দি উছিলা দিয়েরে, এন্ডইল্যা মা বাফর কবররে আল্লায় জান্নাতুল ফেরদৌস বানাই দিবো ইনশাআল্লাহ। টাইম কম, আসরর টাইম অই গিয়ে, হতা ঘুরাই আইন ন ফারি। আল্লাহ তাআলা সম্মেলন কবুল গরক, টাইম মতো নমাজ অই যাইবো। বউত বড় বড় আলেম উলামা হুজুর তারারে দাওয়াত দি, আলহামদুলিল্লাহ, হুজুর তারা একে বাদে দিগর আইয়েরে হাজির অইবো। মা